台語讀唐詩。孤意，作者李琦。男兒思長征，瀟瀟猶燕客。杜成馬蹄下，由來輕七尺。殺人莫敢前，死如畏無極。風雲浪子白雪飛，未得報恩不能歸。料當小婦憐惜我，慣彈琵琶解歌舞。今為強敵出塞聲，使我三軍淚如雨。簡介：詩題號做孤意，咱台語講是老實，抑若是故意呢，就變成刁工的囉。但是詩名攏毋是這兩種意思，伊是比喻奉古詩的詩體來號名的。人講國家興亡，匹夫有責，何況是堂堂的男兒，更該愛為國來效命。儘管年紀輕輕，都愛有油煙俠客風範。暢然佇馬蹄下來交戰，也無須將七尺以上彪悍的敵人放在眼內，殺敵如麻，怒發舒張，海下的地手敢若用刺葵來張揚，愛比三國的張飛更加倍威猛，才會當予敵人不戰而力，逃之夭夭。塞外風沙滾滾，敢若像一片金門的世界。但是佇嚴冬來臨的時陣，閣會看到白雪皚皚來紛飛。但是敵寇未滅，重任在肩，你怎會用回家來團圓呢？廖東有一個15歲查某囡仔，真𠢕彈琵琶，閣會真𠢕唱歌跳舞。現在呢，有欲送阮來出塞，閣來吹起了強敵感人的鄉音，餘音蹚蹚，引起真濟救戍邊塞將士思鄉之情，油然而生，熱淚直流。讀書的囡仔袂學歹，有氣質閣有文采，讀書快樂哦。